이게 우리나라는 그런 게 있어요. 어떤 시술이 이렇게 유행을 하면은 와 이렇게 돼가지고 병원들에서 그 시술도 굉장히 많이 하고 많은 연구도 하고 많은 케이스도 만들어내고 많은 제품도 나와요. 국내에서 막 필러 제품 막 100가지 종류가 나왔었어요, 저. 근데 지금은 사실은 그게 10분의 1로 줄었죠. 근데 10년 정도가 이제 필러의 시대가 끝나니까 그 다음 시대가 오더라고요. 그 다음 시대가 스킨 부스터의 시대가 왔다가 리프팅의 시대가 왔다가 우리는 이제 콜라겐의 시대로 접어들었죠. 필러에서는 콜라겐의 시대로 넘어가는 건 맞아요. 이건 대세 흐름이에요. 보통 우리가 뭐 콜라겐 주사, 콜라겐 형성 촉진제라고 얘기하는 제품들은 제가 처음 시작하던 12년 전, 13년 전에도 있던 시술이고 있던 제품이에요. 근데 그때는 걔네들이 각광을 받지 못했죠.